खबर रानाघाट से है। सोशल मीडिया से रातों रात मशहूर हुई रानू मंडल का जीवन आज संघर्षों से भरा हुआ है। कभी उनकी आवाज ने बॉलीवुड तक को मंत्रमुग्ध कर दिया था, लेकिन आज वही रानू मंडल अपने घर में अकेली और तंगहाली में जीवन जीने को मजबूर है। रानाघाट के बेगोपाड़ा चर्च के पास स्थित उनके घर में हमने जब उनसे मुलाकात की तो उनके शब्दों में गहरी पीड़ा और नाराजगी दिखाई दी। एक समय था जब रानू मंडल रेलवे प्लेटफॉर्म पर गाना गाकर गुजारा किया करती थी। उनकी आवाज का जादू सोशल मीडिया पर वायरल हुआ और इसके बाद उन्हें बॉलीवुड के मशहूर संगीतकार हिमेश रेशमिया के साथ गाने का मौका मिला। उनकी प्रसिद्धि के दिनों में उनका घर लोगों से भरा रहता था। वे बड़े बड़े मंचों पर गाने के लिए आमंत्रित की जाती थी, लेकिन आज वही रानू मंडल गुमनामी में खो गई हैं। उनके पड़ोसियों का कहना है कि वे अब अकेले रहती हैं और उनकी आर्थिक स्थिति बेहद खराब है। क्रिसमस का दिन सभी के लिए खास महत्व रखता है, लेकिन इस साल रानू मंडल का यह दिन अंधेरे और तंगहाली में बीता। उनके पड़ोसियों के अनुसार अब उन्हें किसी का भरोसा नहीं। वे शारीरिक रूप से भी कमजोर हो चुकी हैं और कई बार बातचीत के दौरान अपनी बातों से भटक जाती हैं। रानू मंडल ने बताया कि उन्हें क्रिसमस पर पंथा भात खाकर दिन बिताना पड़ा और उनके लिए यह दिन एक आम दिन जैसा ही था। आपको बताते चले, उनके पुराने दिनों की बात करते हुए उनकी आंखों में निराशा झलकती है। कभी शोहरत की ऊंचाई पर रही रानू मंडल का यह हश्र समाज के लिए एक सीख है कि प्रतिभा को पहचानने और उसे बनाए रखने के लिए लगातार सहयोग और सहारा जरूरी है। এটা কেউ দায়ী আমার তো মনে হচ্ছে না, মনে হচ্ছে আমাদের হয়তো এমনটাই ছিল, কারণ তার একটা মেন্টালি, কারণ কোনো মানুষ হলো ছোটোবেলাতে যদি পড়াশোনা করে একটা মাথায় একটা হয় এটা থাকে, যদি এখন তো বর্তমানে আমাদের যেমন ছোটোবেলাতে যেমন পড়াশোনা সেখানে তার তো রাস্তায় বলতে গেলে হয়তো দিনটা কেটেছে। এখন তার পর থেকে আমাদের হঠাৎ করে বলিউডে চলে গেলেন, হয়তো কারো সোর্সে গেছেন, তখন সে যখন আবার রাউন্ডের কাছে সরে এসেছে তখন আবার কিন্তু রাউন্ডের তার যেমন পরিস্থিতি, রাউন্ডে কিন্তু আবার তেমন পরিস্থিতি বর্তমানে চলে এসেছে। কারণ যেহেতু একটা মানুষ হলো কাউকে যেমন তুলতেও পারে আবার নামাতেও কিন্তু পারে। আচ্ছা, আপনার তো প্রতিবেশী রানু মণ্ডল, বর্তমানে ওনার কি পরিস্থিতি? ওনার পরিস্থিতি বলতে উনি এখন খাওয়া পড়ার দিক থেকে তো কোনো অসুবিধা ওনার নেই, কিন্তু বর্তমানে পরিস্থিতি ওনার ট্রিটমেন্টটা করলে খুব ভালো হয়। এটা আমার পার্সোনাল ওপিনিয়ন, এটা আমার কাউকে বলছি না। উনি একটু মানসিক ভুগছেন। বাড়িতে একাই? একদম ওয়ান অ্যান্ড অনলি। একাকিত্বটা ভীষণ ভয়ঙ্কর। এটা যে কণ্ঠটাকে কীভাবে দেখেন, যে গান গায়? উনি গান গাইতে ওনার নিজের মনের আনন্দে গান, কিন্তু ওটাকে ভাবেনি উনি কখনো ফেমাস হওয়ার জন্য গান গাইছে। মানুষ ওকে ফেমাস করেছে আর ঈশ্বর করেছে। আর উনি গান এখনও গান আপনারা বললেই হয়তো গান গাইবে, কিন্তু উনি ওই যে টাকা পয়সা লাভের জন্য গান কখনো উনি গাননি। উনি তো গান গিয়েছেন, তো এখন তো ফেমাস হয়েছে, সবাই জানে গান গিয়েছে, কিন্তু উনি এইভাবেই থাকে সারাদিন। ওনাকে এইভাবেই দেখছি আমরা। Don't worry, Mustafa. La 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 la, Mustafa. Mustafa, Mustafa. Don't worry, Mustafa. La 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 la, Mustafa. আগে মানে 14, 15, 16 যেরকম ভাবে কেটেছিল, মানে স্বার্থপর মানুষগুলো আজ ওরা আমাকে যে ভিক্ষা করাতো, ভিক্ষের টাকাগুলো ওরা খেত, তেমনি ঠিক ওইভাবে যখন ভাইরাল করেছিল ভাইরালের টাকাগুলো ওরা খেত। ঠিক আছে, তাহলে কোথায় দেখছেন ভালো? সবই তো স্বার্থপর ছিল, স্বার্থপরই আছে, তাছাড়া কোথায়? একদম যার মধ্যে মনুষ্যত্ব থাকে সেই ব্যক্তি বা সহযোগিতা করেছে বা করতে পারে, তাছাড়া কে পারে? এখন আর কেউ দেখে না, তাই তো বলতে পারেন কে দেখে? সব তো স্বার্থপর। যখন ভাইরাল হয়েছে তখন অচেনা চিনি না সেও পর্যন্ত এসে নামের জন্য, মানে সঙ্গে দাঁড়ালে নাম হবে, ভাইরাল হয়েছে নাম হয়ে যাবে। কোথায় গেল ওসব? ওইসব দুশ্চরিত্রের মহিলাগুলো কোথায় গেল? দুশ্চরিত্রের লোকগুলো কোথায় গেল?